హరే కృష్ణ. ప్రతి ఒక్క భక్తులకి పేరు పేరున అందరి పాదాలకి నా శిరసాభివందనాలు. దయచేసి ప్రతి ఒక్కరు నన్ను పెద్ద మనసు ఆశీర్వదించండి. సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు గారు అయిన హైస్ హోలీనెస్ జయపతాక్ మహారాజుల వారు మరియు నా పరమ గురువు అయిన డివైన్ గ్రేస్ ప్రభుపాదుల వారు నా చేత ఎంత మేరాన్ని పలికిస్తారని అంత మేరాన్ని పలుకుతాను. మీరు అర్పించిన నమస్కారాలన్నింటినీ కూడా నా గురువు గారి యొక్క పాదాల దగ్గర అర్పిస్తున్నాను. ఓం అజ్ఞాన తిమిరంధస్య జ్ఞానాంజన శలాఖ్య చక్షురున్మిలితం येन తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం येन భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. हे कृष्ण करुणा सिंधु दीन बंधु जगतपते गोपेश गोपिका कांत राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरप्रिय वांछा कल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमः. ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते जयपताक स्वामिन् इति नामिनि नमो आचार्यपादाय निताय कृपप्रदायिनि गौरकटादामदाय नगरग्रामचारिणि नमः. ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नामिनि नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देश तारिणे श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवास आदि गौर भक्त वृंदा. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. మూడో స్కందం 14వ అధ్యాయం 25వ శ్లోకం. శ్మశాన చక్ర నిలధూలిధూమా వికీర్ణ విద్యోత్తజట్టాకలాపః భస్మావగుణ ఆమల ఉద్మదేహో దేవరిస్త్రిభిః పశ్యతి దేవరస్తే. Translation: Lord Shiva's body is reddish and he is unstained, but he is covered with ashes. His hair is dusty from the whirlwind dust of the burning crematorium. He is the younger brother of your husband, and he sees with his 3 eyes. ఇప్పటిదాకా అసలు ఏం జరిగింది? సో అతను తపస్య చేసుకుంటూ భగవంతుడికి తన నమస్కారాలు అర్పించుకుంటూ ఉండే సమయంలోని తన భార్య అయిన దితీదేవి ఆవిడ ప్రార్థిస్తారు, ప్రాధేయపడతారు. స్వామి, ఈ రకంగా నాకు నా సోదరులందరికీ కూడా సో నా కోవైఫ్ సో మీ మిగతా భార్యలందరూ కూడా గర్భము ధరించి ఉన్నారు. కొంతమంది ఈవెన్ పిల్లలు కూడా కనున్నారు, 2. సో నాకు మాత్రం ఆ అవకాశం లేకుండా పోయింది. ఇప్పటిదాకా గర్భం కూడా ధరించలేకపోయాను. సో మీరే నాకు గర్భాన్ని ప్రదానం చేయాలి అని. సో ఈ రకంగా అడిగిన ఆ దితీదేవి తన కోరికని ఇతను కశ్యపముని కాదనలేక అండ్ అట్ ది సేమ్ టైం ఆమెకు ఎక్స్ప్లెయిన్ చేయాలి, ఎందుకు ఈ వేళలో ఎందుకు వద్దు అనేది ఎక్స్ప్లెయిన్ చేయాలి. సో అది ఎక్స్ప్లెయిన్ చేస్తూ కశ్యపముని చెప్తారన్నమాట, ఇది సరైనది కాదు అని. సో ఇక్కడ చెప్పున్నారు, లార్డ్ శివాస్ బాడీ ఈజ్ రెడిష్ అండ్ హీఈస్ అన్స్టెయిన్డ్ బట్ హీఈస్ కవర్డ్ విత్ యాషెస్. సో ఇప్పుడు ఎందుకు వద్దు అనే దాని గురించి చెప్తున్నారు. శివుడు ఇప్పుడు రుద్రుల వారు తన వాహనం మీద, సో నంది వాహనం మీద ఈ సమయంలోని తన గణాలు, భూత ప్రేత పిశాచ గణాలందరినీ కూడా తీసుకొని అతను బయటకి తిరుగుతారు. సో ఈ సమయంలోని ఎవరైతే భగవద్ ఆరాధన చేస్తారో వారిని మినహాయించి ఆ సమయంలోని ఈవెన్ మన ఇంటి పెద్దలు కూడా చెప్తూ ఉంటారు, సాయం సంధ్యవేళల్లోని నిద్రించకూడదు. మనము ఆ సమయంలోని భర్త భార్యల కలయిక అటువంటివి సరైనవి కానేటివి ఏది కూడా చెయ్యరాదు. ఏవైతే మనకి శాస్త్రోక్తంగా ఉన్నాయో వాటిని చెయ్యాలి అని. సో అది మనకి అనాది కాలం నుంచి పెద్దలు చెప్పుకుంటూనే వస్తున్నారు. సో ఇక్కడ దాని రీజన్ కూడా ఇచ్చేశారు. ఏంటి అని అంటే అది అజంఘమైన పాపం, అది ఆత్మహత్య చేసుకోవడం అనేది.
సో ఎవరైతే అటువంటి పాప కృత్యాలు చేస్తారో వారికి శరీరం అనేది దక్కకుండా వారు ప్రేత రూపంలోనే వారు తిరుగుతూ ఉంటారు. సో వారికి కూడా కరుణ, వారి పట్ల కూడా కరుణ చూపిస్తూ రుద్రుల వారు ఏం చేస్తారంటే, ఆ సాయం సంధ్య వేళల్లోని ఎవరైతే భర్త భార్యల కలయిక అనేది జరుగుతుందో అలాంటప్పుడు అటువంటి ఆ ప్రేతాత్మని వారి ఆ స్త్రీ యొక్క గర్భంలోకి ప్రవేశపెడతారు. సో దానివల్ల రాక్షస బుద్ధి కలిగిన వారే పుడతారు అనేది మనకి ఇక్కడ ప్రూఫ్ తో పాటు చెప్పున్నారు. కాబట్టి ఇక్కడ కశ్యపుల వారు రుద్రుల వారి గురించి వర్ణన ఇస్తున్నారు. రుద్రుల వారు ఎరుపు రంగులో ఉంటారు. ఒక్క చిన్న మచ్చ అనేది కూడా అతని శరీరం మీద ఉండదు. అంత చాలా సూపర్ ఫైన్ గా ఉంటారు. బట్ హీఈస్ కవర్డ్ విత్ యాషెస్. అంత సౌందర్యము, అంత అందము ఉన్నప్పటికీ కూడా అతను శరీరం అంతా కూడా అది కేవలం హిస్ హెయిర్ ఇస్ డస్టీ. అతని వెంట్రుకలు కురులు చాలా అందంగా ఉన్నప్పటికీ కూడా దుమ్ము దుమ్ము అయ్యిగా ఉంటుంది. ఎందువల్ల ఆ దుమ్ము ఉన్నది అని అంటే, సో శ్మశాన వాటికలోని తగలబడుతున్న ఆ శవాలు దాని యొక్క సుడిగాలి వల్ల ఆ దుమ్ము అనేది రుద్రుల వారి వెంట్రుకల మీద ఆ దుమ్ము అనేది కనిపిస్తూ ఉంటుందంట. ఇక్కడ చెప్తున్నారు ఈజ్ యంగర్ బ్రదర్ ఆఫ్ యువర్ హస్బెండ్ అని. సో కశ్యపుల వారి తమ్ముడు అని చెప్తున్నారు ఇక్కడ. తమ్ముడు ఎలా అవుతారు? కశ్యపుల వారు పుట్టింది మరీచికి. సో మరీచి అనే అతను ఆ 10 మంది పుత్రులలోంచి ఒకడు. అందరికంటే పెద్దవారు మరీచి. బ్రహ్మకి 10 మంది పుత్రులు. సో ఆ 10 మంది పుత్రులలోంచి అందరికంటే పెద్దవారు మరీచి. సో మరీచికి పుత్రుడు కశ్యపుడు. అలాగే మనకి భృగు మహర్షి యొక్క పుత్రుడు పుత్రిక దితి. సో మరి ఈ రకంగా ఎలా అవుతుంది అని అంటే, ఇక్కడ లాస్ట్ లోని ఈ పర్పాట్లోని శ్రీల ప్రభుపాదుల వారు దాని గురించి ఇది ఇచ్చారు. Lord Shiva is not an purport by Srila Prabhupada, Jai Srila Prabhupada. Lord Shiva is not an ordinary living entity, nor is he in the category of Vishnu or the Supreme Personality of Godhead. So ఇక్కడ జీవులు అంటే జీవులు ఇంక్లూడింగ్ దేవీ దేవతలు వారి స్థాయి వారు కాదు రుద్రుల వారు. వారందరికంటే కూడా మించిన వారు. కానీ అలా అని అతను భగవంతుడికి సరి సమానం కూడా కారు. మనకి పద్మపురాణంలో ఇచ్చేశారు. సో రెండవ అపరాధం మనం శివుడు లేక బ్రహ్మ భగవంతుడు కృష్ణుడికి సరి సమానంగా అనుకోవడం కానీ లేక అతనికి ఇండిపెండెంట్ గా అనుకోవడం కానీ. సో అది కూడా కాదు. హీఈస్ ఫార్ మోర్ పవర్ఫుల్ దాన్ ఎనీ లివింగ్ ఎంటిటీ అప్ టు ది స్టాండర్డ్ ఆఫ్ బ్రహ్మ, yet he is not on the equal level with Vishnu. సో అతను బ్రహ్మ తదితర ఇతర దేవీ దేవతల అందరికంటే కూడా బ్రహ్మ విరించి అతను పరమపిత. సో ఆదిగా సృజింపబడిన దేవత అతను, పితామహ అతని కంటే కూడా శక్తివంతుడు. కానీ ఆయన విష్ణుకి సరి సమానం అయితే కారు. Since he is almost like Lord Vishnu, Shiva can see past, present and future. So త్రికాల జ్ఞాని. ఎందుకు అనంటే అతను శివుల వారు రుద్రుల వారు అతను ఆల్మోస్ట్ విష్ణువుకి దగ్గరలో ఉన్నారు కానీ సరి సమానం అయితే కారు. కాబట్టి త్రికాల జ్ఞాని. One of his eyes is like the sun, another is like the moon, and the third eye, which is between his eyebrows, is like fire. అతను త్రినేత్రం. సో 3 నేత్రాలు కలిగిన వారు. సో ఒక నేత్రం అతనికి కూడా కృష్ణుడికి ఒక నేత్రం సూర్యుడైతే ఇంకో నేత్రం చంద్రుడు. అలాగే ఇతనికి కూడా ఒక నేత్రం సూర్యుని వలె అయితే ఇంకో నేత్రం చంద్రుడు. అండ్ 3వ కన్నుతోని అగ్ని అనేది ఉత్పన్నం చేస్తారు. He can generate fire from his middle eye
and he is able to vanquish any powerful living entity, including Brahma. Yet he does not live pompously in a nice house, etc., nor does he possess any material properties, although he is master of the material world. భవలోకానికి అధిపతి శివుడు. అన్ని భవలోకాలకన్నిటికీ కూడా అధిపతి శివుడు. సో అందుకోసమనే భవాని అని అంటారు శివుని యొక్క భార్యని. సో భవలోకాలకి అధిపతి శివుడు. అందుకోసమనే విశ్వనాథ అని కూడా అంటారు. ఈ విశ్వానికి నాథుడు. భవలోకం అనేది విశ్వము, వరల్డ్. యూనివర్స్ అంటే అన్ని లోకాలు, పైన లోకాలు, ఊర్ధ్వలోకాలు, మధ్యలోకాలు, అధమలోకాలు అన్నిటినీ కలిపితే యూనివర్స్ అంటారు, ఆర్ జగము అంటారు. జగముకి నాథుడు జగన్నాథుడు కృష్ణుడు. ఈ విశ్వానికి, ఈ లోకానికి నాథుడు విశ్వనాథుడు. సో శివుడు దీనికి అధిపతి. కానీ అతనికి సమగ్రం ఈ విశ్వం అంతా కూడా అతని ఆధీనంలోనే ఉన్నప్పటికీ కూడా నిరాడంబరుడుగా ఉంటారు. అతనికంటూ ఒక ఇల్లు లేదు, అతనికంటూ అసలు ఒక ఆభరణం కానీ ఎక్కడ కూడా మీరు వెళ్ళి చూడండి, శివుడి గుడిలోని కేవలం శివలింగంకి అర్చన చేస్తారు. బిల్వ పత్రం ఒకటి అర్పించగానే చాలా సంతృప్తి పడిపోతారు. కృష్ణుడికి ఏ రకంగా కొద్దిగా తులసి, కొద్దిగా గంగా నీళ్లు అర్పించేసరికి కృష్ణుడు ఆనందపడిపోతారో, సంతృప్తి పడిపోతారు. కృష్ణుడు ఏ రకంగా వారు రుణం తీసుకోవాలో తెలియదు అని అంటారు. దేవాది దేవుడు, సర్వ కారణుడు, సర్వ లోకానికి, జగానికి అంతటికీ భరణ పోషణ చూసేవారు. అతను చెప్పేది ఏంటి అని అంటే, తులసి ఇంకా గంగా నీళ్లు ఎవరైతే అర్పిస్తారో భగవంతుడికి, వారి రుణం ఏ రకంగా తీర్చుకోవాలో నాకు తెలియటం లేదు అని అంటారు. సో ఆ రకంగా శివుడికి ఏంటి అని అంటే, కొద్దిగా గంగా నీళ్లు తన జటాజూటాలు అంటే శివలింగం మీద అర్పించి, మరియు ఒక బిల్వపత్రం అర్పించారు అని అంటే శివుడు సంతృప్తి పడిపోతారు. సో అతనికి ఇంకేది కూడా అవసరం లేదు. సో ఆ రకంగా నిరాడంబరుడుగా ఏమాత్రం కూడా గర్వ విహీనంగా ఉంటారు శివుల వారు. He lives mostly in the crematorium where dead bodies are burned, and the whirlwind dust of the crematorium is his bodily dress. So శ్మశానంలోనే అతని వాసం ఉంటుంది. ఎందుకు? టైం వేస్ట్ చేయదలుచుకోలేదు. శ్మశానం దగ్గర శవం కాలుతుంది, అక్కడ వారు ప్రేతం రూపంలో ఉంటారు. సో వాళ్లే వెతుక్కొని వచ్చి రుద్రుల వారిని, స్వామి ఏదో పెద్ద తప్పు చేసేసాను, నేను తెలియకుండా చేశాను, మీరే నన్ను కాపాడాలి, మీరు ఎక్కడున్నారు అనుకొని వెతుక్కుంటూ వారు రాలేరు. కాబట్టి వారి పట్ల కూడా అనుకంపంతోనున్నారు రుద్రుల వారు. మీరు నా దగ్గరికి రావాల్సిన అవసరం లేదు, నేనే మీ దగ్గర ఉంటాను, ఎక్కడ చెప్పండి అంటే ఈ రకంగా అన్ని శవాలని కాల్చేది మనకి దీంట్లోని శ్మశానంలోని. కాబట్టి ఆ శ్మశానంలోనే వాసం చేస్తున్నారు రుద్రుల వారు. సో అతని యొక్క దుస్తులు ఏది అని అంటే, ఆ శ్మశానం నుంచి వచ్చే ఆ సుడిగాలి, దానివల్ల ఆ పొగ మరియు ఆ బూడిద ఏదైతే ఉందో దానితోనే అతని శరీరం పైన దుస్తులు లాగా వేసుకొని ఉన్నారు. He is unstained by material contamination. భౌతికమైన అసలు రవమాత్రం కూడా అతనికి భౌతికవాదం అనేది లేనే లేదు. ఆధ్యాత్మికవాదమే అతని శరీరం, సమగ్ర శరీరం అంతా కూడా కేవలం ఆధ్యాత్మికతనే ఉంది. భక్తి మాత్రమే ఉంది ఆయనకి, భక్తి, అనుకంపము. అంతేగాని కొద్దిగా కూడా భవలోకంలోని ఉండవలసిన ఆ లక్షణాలు మనం ఇక్కడ ఈ లోకంలోని లౌకికము అనేది మన దృష్టిలోని చాలా చాలా ఇంపార్టెంట్. కామన్ సెన్స్ అంటాం. సో మనకి ఐక్యూ, ఇంటెలిజెన్స్ కోషంట్, ఆర్ మనకి ఇక్కడ ఈ లోకంలోని కావాల్సింది ఐక్యూ కావాలి అని అంటారు. 200 ఐక్యూకి దరిదాపుల్లోనే ఉండాలి, ఎప్పుడైనా 150 కంటే పైన ఉండాలి.
అని అనుకుంటారు ప్రతి ఒక్కరు. లౌకికం అనేది చాలా చాలా ఇంపార్టెంట్. కానీ ఆధ్యాత్మిక లోకంలోని అన్నిటికంటే పెద్ద శత్రువే ఈ ఐక్యూ, ఈ ఇంటెలిజెన్స్, కన్నింగ్నెస్. సో ఇంకొకరిని దోపిడీ దానికి చేసుకోవాలనుకోవడం. సో జీవులలోనే ఉండే అతి పెద్ద లోపాల్లో నుంచి ఇవి ఒకటి, ఇతరులను మోసం చేయాలనే ప్రవృత్తి. సో ఇవన్నీ కూడా భౌతిక లోకానికి సంబంధించినవి. ఆధ్యాత్మిక లోకంలో వీటితో సంబంధమే లేదు. ఆధ్యాత్మిక లోకంలోని చిన్న పిల్లలు ఎంత కల్మష విహీనంగా ఉంటారో ఆ రకంగా ఉండడమే భగవంతుడు కోరుకునేది. భగవంతుడు కోసమని ఏ రకంగా అయితే పిల్లలు వాళ్ళ అమ్మ నాన్న కోసమని కళ్ళల్లో నీళ్లు పెట్టుకుంటారో ఆ రకంగా భగవంతుడి కోసమని కళ్ళల్లో నీళ్లు పెట్టుకోవాలి. ఆ రకంగా భగవంతుడి మీదనే భారం వేసుకొని ఉండాలి. సో ఆ రకంగా ఉండాలి అని భగవంతుడు కోరుకుంటారు. అందుకోసం రుద్రుల వారిని చూడండి, అతన్ని భోలా శంకరుడు అంటారు. కల్మషం అనేది లేదు. ఎవరైనా నచ్చారు అని అంటే వరాల వర్షం కురిపించేస్తారు. అదే వారు భౌతికమైన విషయవాంఛల పట్ల వారి ఆ వరాన్ని వాడుకుంటున్నారు అని అంటే అతనికి కోపం వచ్చేస్తుంది. ఏంటి వీడు నా వరాల్ని దీనికోసం వాడుతున్నారా అని. అందుకోసమనే రుద్రుల వారి పట్ల కృష్ణుడికి ఎప్పటికీ కూడా కోపం అనేది రాదు. సో మామూలుగా మీరు చూడండి, చాలా చాలా వ్రత కథల్లోని చెప్తూ ఉంటారు, రుద్రుల వారు వారికి రావణాసురుడికి వరం ఇచ్చేశారు. చాలా సార్లు, ఒకసారి కాదు, 2 సార్లు కాదు. సో దాన్ని లేకపోయిందా భస్మాసురుడికి వరం ఇచ్చేశారు. ఈ రకంగా చాలా మంది రాక్షసులకి వాళ్ళకి వరాలు ఇచ్చేస్తారు. కానీ దాని తర్వాత మళ్ళీ వెళ్ళి విష్ణు కాపాడాల్సి ఉంటుంది. లేకపోయినా బ్రహ్మ ఈ రకంగా వరాలు ఇచ్చేశారు. మళ్ళీ వెళ్ళి కృష్ణుడు విష్ణు రూపంలోని వెళ్ళి వారికి మంచి చేసే దానికోసం లోకానికి వారు అవతారాలు తీసుకోవాల్సి ఉంటుంది. కానీ ఇంత జరిగినా సరే కూడా ఎందుకు కోపం రాదు అని అంటే కృష్ణుడికి వాళ్ళు చాలా చాలా అంటే స్ట్రైట్ ఫార్వర్డ్ భక్తులు. వారు భక్తుల మీద భగవంతుడు ఎప్పటికీ కోపం తెచ్చుకోరు. అసలు ఇన్ఫాక్ట్ పద్మ పురాణంలో భగవంతుడే సాక్షాత్ చెప్పారు, నా భక్తులని నేను కూడా ఎవరి మీద కోపం అవ్వను, నేను కూడా ఎవరిని కూడా తప్పు పట్టను, మీరు కూడా తప్పు పట్టద్దు అని. కాబట్టి భగవంతుడు ఎన్నిసార్లు ఎన్ని ప్రాబ్లమ్స్ క్రియేట్ అయినా పర్వాలేదు, నేనున్నాను. ఎందుకు అన్నిసార్లు క్షమిస్తున్నారు? ఇప్పుడు ఫర్ ఇన్స్టెన్స్ మీ పిల్లలు ఎప్పుడైనా తప్పు చేశారు, నాన్నగారండి నేనేదో తప్పు చేశాను, లేక అమ్మా నేనేదో తప్పు చేశానమ్మా, కిందన తెలియకుండా నాదనుకోని నేను ఒక పెన్సిలో పెన్ను ఏదో తీసుకొచ్చేసాను, నువ్వే వెళ్ళిచ్చాయమ్మా, వాళ్ళు ఏదో నేను దొంగతనం చేశాను అనుకుంటారు అని అంటే తల్లిదండ్రులు ఏం చేస్తారు? తిడతారా, కొడతారా? అయ్యో నాన్న ప్రేమ ఎక్కువ ఉన్నది అని అంటే పర్వాలేదా నాన్న నేను ఇస్తానులే అని చెప్పని పట్టుకెళ్ళి ఆ పిల్లలకు తిరిగి ఇచ్చేస్తారు. తెలియకుండా మా వాడు ఏదో తెచ్చేశాడు, యాక్చువల్గా నేనే తెమ్మని చెప్పాను, మాదే అనుకోని పెన్ను నేను నా పిల్లోడికి చెప్పాను, అతని తప్పు కాదులేండి, అది నేనేదో బై మిస్టేక్ తెలియకుండా తెమ్మని చెప్పేశాను అని వాళ్ళ మీద అభాండం వేసుకుంటారు తల్లిదండ్రులు. మరి అలాంటప్పుడు భగవంతుడికి ఇంకెంత ప్రేమ ఉండాలి తన భక్తులంటే. కాబట్టి రుద్రుల వారు లేక బ్రహ్మ వారు ఏదైనా తెలియకుండా లేక ఓవర్లుక్ తోని వారు ఏదైనా సరే కూడా ఎవరికైనా ఆశీర్వాదం ఇచ్చేసి ఉంటే ఇవ్వరాని వారికి దాన్ని భగవంతుడు చూసుకుంటారు. ఎందుకనంటే వారు సర్వము కూడా భగవంతుడి మీదనే, కృష్ణుడి మీదనే భారం వేసి ఉంచారు. వారికి కృష్ణుడు తప్పించి వేరే ఆధారం లేదు. కాబట్టి భగవంతుడు ఖచ్చితంగా వారిని ఆదుకుంటారు. ఆ రకంగా ఎవరైతే భగవంతుడి మీదనే భారం వేసి కృష్ణుడు తప్పించి నాకు అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ అని ఎవరైతే కృష్ణుడికి శరణాగతి పొంది ఉంటారో వారందరికీ కూడా భగవంతుడు శరణాగతి ఇస్తారు. సో భగవంతుడు ఆల్రెడీ భగవద్గీతలో కూడా చెప్పారు, క్షిప్రం భవంతి ధర్మాత్మ శాశ్వత్ శాంతిని గచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. ఎవరైతే కృష్ణుడిని నమ్ముకోనున్నారో వారు ఎప్పటికీ కూడా నాశనం కారు
కౌంతయ్య వెళ్ళి లోకానికి చాటి చెప్పు అని. కాబట్టి ఇక్కడ భగవంతుడికి కూడా ఏమాత్రం కూడా మిగతా తన భక్తుల మీద కోపం అనేది లేనే లేదు. సో he lives mostly in the crematorium where the dead bodies are burned, and the whirlwind dust of the crematorium is his bodily dust. He is unstained by material contamination. Kashyapa took him as his younger brother because the younger sister of Diti, Kashyapa's wife, was married to Lord Shiva. The husband of one sister is considered one's brother by the social relationship. Lord Shiva happened to be the younger brother of Kashyapa. Kashyapa warned his wife that because Lord Shiva would see their sex indulgence, the time was not appropriate. So Diti Devi వారి చెల్లెలు ఇక్కడ రుద్రుల వారు వివాహం చేసుకున్నారు కాబట్టి ఆ రకంగా సోదరుడు అవుతారు అని చెప్పారు. కాకపోతే అది ఎంతో చెప్పేదాంతో పాటు ఈ మాట కూడా చెప్తున్నారు కశ్యపుల వారు. సో అతను త్రినేత్రధారి, అతని దగ్గర నుంచి ఏది కూడా దాగి లేదు. అతను నా సోదరుడు వరుస అవుతారు, అతనికి ఇది కనిపిస్తుంది. అండ్ అతను నిష్పక్షపాతం అందరికీ పట్ల కూడా. కాబట్టి ఇది సరైనది కాదు వేళ అనేసని ఇక్కడ చెప్తున్నారు. దితి మైట్ ఆర్గ్యూ దట్ దే వుడ్ ఎంజాయ్ సెక్స్ లైఫ్ ఇన్ ప్రైవేట్ ప్లేస్, but Kashyapa reminded her that Lord Shiva has 3 eyes called the sun, moon and the fire, and one cannot escape his vigilance any more than one can escape Vishnu. So ఏ రకంగా అయితే విష్ణువు దృష్టి నుంచి ఎవ్వరూ తప్పించుకోలేరో అదే రకంగా రుద్రుల వారి ఆ నేత్రాల నుంచి ఎవ్వరూ తప్పించుకోలేరు. నన్ను అతను చూడటం లేదు కదా అని అనుకొని మనం ఏదైనా ఒక కార్యం, చెయ్యరాని కార్యం చేస్తే అది అతనితో దాగి ఉంటుంది అని అనుకుంటున్నారంటే వారు మూర్ఖులే. భగవంతుడికి ఏ రకంగా అయితే అన్ని జీవరాశుల గురించి తెలుసుంటుందో అదే రకంగా రుద్రుల వారికి కూడా, త్రినేత్రధారి అయిన రుద్రుల వారికి సర్వము తెలిసి ఉంటుంది. అతను భూత భవిష్యత్తు వర్తమాన కాలం గురించి తెలిసిన వారు, ప్రతి ఒక్క జీవుడు గురించి తెలిసిన వారు. So, although seen by the police, a criminal is sometimes not immediately punished. The police wait for the proper time to apprehend him. So, పోలీసులకి కొన్నిసార్లు పోలీసులకు కూడా తెలియకుండా అయితే కాదు, ఇంటెలిజెన్స్ రిపోర్ట్స్ వాళ్ళకి వస్తూ ఉంటాయి. సో ఎవరైనా ఉగ్రవాదులు అటువంటి వారు లేకపోయినా దొంగలైనా సరే కూడా వారిని పట్టుకోవాలి అని అంటే పోలీసులు ఒక సరైన ప్రాతిపదికతోని ఆ దొంగల్ని వారిని పట్టుకోవడం చేస్తారు. అంతేగాని వారికి తెలిసినా సరే కూడా కొన్నిసార్లు కావాల్సుకొని పట్టుకోరు. సో దొంగలు అనుకుంటారు నన్ను వాళ్ళు చూడలేదు కాబట్టి నేను సేఫ్ అని. కానీ మన లా దృష్టిలోని హిందీలో కూడా ఒక సేయింగ్ ఉన్నది, కానూన్ కే హాత్ బహుత్ లంబే హోతే హై. అంటే లా నుంచి ఎవరు తప్పించుకోలేరు, ప్రతి ఒక్కరిని కూడా పట్టుకుంటుంది లా. So the forbidden time for sexual intercourse would be noted by Lord Shiva, and Diti would meet with proper punishment by giving birth to a child of ghostly characters or a godless impersonalist. Kashyapa foresaw this, and thus he warned his wife Diti. So కశ్యపుల వారికి ఇదంతా కూడా ముందుగానే తెలిసింది. దితీదేవి గర్భాన రాక్షస ప్రవృత్తి, అసురీ ప్రవృత్తి గలవారు పుట్టబోతారు కాబట్టి వద్దు, ఇది సమయం కాదు అని చెప్పేదానికి ప్రయత్నిస్తున్నారు. సో ఇటువంటి గుణాలు ప్రతి ఒక్కరికి కూడా, అందుకోసమే శ్రీల ప్రభుపాదుల వారు ముందే చెప్పారు. ఇది చాణక్య పండిట్ కూడా చెప్పిన వాక్యాలు ఏంటి అని అంటే, ఇంట్లో ప్రతి ఒక్క అబ్బాయికి కూడా ట్రైనింగ్ ఇవ్వవలసింది బ్రహ్మచర్యం మీద, ఇంద్రియ నిగ్రహణ మీద. అండ్ ప్రతి ఒక్క కూతురికి
ట్రైనింగ్ ఇవ్వవలసింది చాస్టిటీ, అంటే తన శీలం కాపాడుకునే దానికో. సో ఆడదానికి దాని అందము, దాని ఆభరణమే శీలము, తన ఆభరణము శీలము. అండ్ ప్రతి మగవారికి కూడా వారి ఆభరణం ఏంటి అని అంటే ఇంద్రియ నిగ్రహణం, బ్రహ్మచర్యం. సో ఇది ఉన్నవారు ఈ రకంగా కలయికతోని ఎవరికైతే వివాహం జరుగుతుందో వారు, అది కూడా జ్ఞానముతో పాటు, భక్తి అనేది అన్నిటికంటే ఉత్తమం. భక్తి ఉన్నది అని అంటే ఇంకా దాని గురించి చెప్పవలసిన అవసరం లేదు. సో ఈ రకంగా ఎవరైతే వివాహం జరుగుతుందో వారు అన్నిటికంటే ఉత్తములు అని చెప్పనన్నారు. 26వ శ్లోకం. నయస్య లోక స్వజన పరోవా నాస్యాతో నోత కశ్చిద్ విగర్హః వయం వ్రతైర్చరణాపద్విద్ధా విద్ధాం మాశాస్ మహేజా భత భుక్త భోగాం. Translation: Lord Shiva regards no one as his relative, yet there is no one who is not connected with him. He does not regard anyone as very favorable or abominable. He respectfully worships the remnants of his footsteps, and we vow to accept what is rejected by him. Purport by Srila Prabhupada. Jai Srila Prabhupada. Kashyapa informed his wife that just because Lord Shiva happened to be his brother-in-law, that should not encourage her in her offense towards him. So అతనికి సోదరుడు కాబట్టి, మీకు బావగారి వరుస అవుతారు కాబట్టి ఈ రకంగా మీరు ఏ పాపమైనా చేయొచ్చు అని అనుకుంటున్నారంటే అది కుదరదు. ఎందుకనంటే రుద్రుల వారి దృష్టిలోని అందరూ సమానమే. విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని సునీచైవ స్వపాకేశ పండిత సమదర్శినః. అండ్ భగవంతుడికి ఇక్కడ రుద్రుల వారి కంటే మించిన భక్తులు ఎవరు ఉన్నారు? అతని దృష్టిలో అందరూ సమానమే. కాబట్టి మీకేదో స్పెషల్ ట్రీట్మెంట్ దొరుకుతుంది అని అంటే అది మర్చిపోండి అని అంటున్నారు ఇక్కడ. కశ్యప warned her that actually Lord Shiva is not connected with anyone, nor is he anyone's enemy. Anyone is his enemy. సో అతను భగవంతుడిలాగే ఎవరికి పట్ల సమోహం సర్వభూతేషు నమే ద్వేషోస్తి న ప్రియః. భగవంతుడు కూడా అందరి పట్ల సరి సమానంగానే ఉంటారు. అలాగే రుద్రుల వారు కూడా. అజాత శత్రువు, అతనికి ఎవరు శత్రువులు కూడా లేరు. Since he is one of the three controllers of the universal affairs, he is equal to everyone. So యూనివర్సల్ అఫైర్స్ అన్ని కూడా అంటే చాలా ఉచ్చతమైన పొజిషన్ లో ఉన్న దాని వల్ల అతను సరి సమానంగా ఉంటారు అని అంటున్నారు. సో ఇప్పుడు జడ్జిలు, కోర్టులోని జడ్జిల్ని చూడండి, వాళ్ళ సొంత చుట్టాలు వచ్చినా సరే కూడా ఒకవేళ వారికి వ్యతిరేకంగా ఉన్నది సాక్ష్యాలు అని అంటే అక్కడ జడ్జి కూడా వారి వ్యతిరేకంగానే ఆ తీర్మానాన్ని చెప్పవలసి ఉంటుంది. అంతేగాని నాకు జడ్జికి చుట్టాలు కదా వాళ్ళకి ఫేవరబుల్ గా చెప్దాము అన్నట్టుగా ఏముండదు. సో ఆ రకంగా రుద్రుల వారు కూడా అంత కీ పొజిషన్ లో ఉన్న దాని వల్ల అతను కూడా ఎవరి పట్ల ద్వేషము గాని లేక రాగము గాని పెట్టుకోరు. అది ఇక్కడ గుర్తు చేస్తున్నారు. His greatness is incomparable because he is a great devotee of the Supreme Personality of Godhead. అతని గొప్పతనం అనేది వర్ణనాతీతం. ఎందుకు అని అంటే వైష్ణవానాం యథా శంభో, అతనికి మించిన భక్తులు ఇంకొకరు లేరు. It is said that among the devotees of the Personality of Godhead, Lord Shiva is the greatest. సో సాక్షాత్ శివుడే చెప్పారు, ఆరాధనానాం సర్వేషాం విష్ణు ఆరాధనం పరం అని. సో అంత గొప్ప భక్తుడు అతను కృష్ణుడికి. Thus the remnants of the foodstuff left by him are accepted by other devotees as Mahaprasada or great spiritual foodstuff. సో భగవంతుడికి అర్పించినది ప్రసాదం అవుతుంది. భగవంతుడికి అర్పించిన తర్వాత తన
గొప్ప భక్తులకి అర్పించినప్పుడు, అందుకోసమే మనం కూడా ఇంట్లో ఏదైనా నైవేద్యం పెట్టాలంటే భగవంతుడికి ఫస్ట్ చేయవలసింది ఏంటి అని అంటే ఆ ఇది మంత్రాలు 3 చెప్పి, సో ఫస్ట్ గురువు ప్రణామ మంత్రం 3 సార్లు అయిపోయినాక తులసాకు వేసి, అది కూడా ఇంట్లో వండినేటివి అయితేనే, అభక్తులు వండినేటి వాటిని నైవేద్యం పెట్టకూడదు. సో భక్తులు ఇంట్లోని వండిన దాన్ని, అది కూడా పత్రం పుష్పం ఫలం తోయం, అది నైవేద్యం పెట్టేటప్పుడు గురువు ప్రణామ మంత్రము 3 సార్లు మరియు చైతన్య మహాప్రభుది. సో గురువు ప్రణామ మంత్రం నమ ఓం విష్ణుపాదాయ కృష్ణ ప్రస్థాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామిని నమస్తే సరస్వతి దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే, ఇది 3 సార్లు. మళ్ళీ చైతన్య మహాప్రభువుది నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌర త్రిషే నమః, ఇది 3 సార్లు. మళ్ళీ కృష్ణుడిది నమో బ్రాహ్మణ్య దేవాయ గో బ్రాహ్మణ్య హితాయ చ జగద్హితాయ కృష్ణాయ గోవిందాయ నమో నమః, ఇది 3 సార్లు చెప్పి ఒక మాల జపం చేసేంత దాకా మనం అది నైవేద్యం పెట్టాలి. అయిపోయినాక అది భగవంతుడిది, ఎవరు డిస్టర్బ్ చేయకూడదు ఆ భోగం అయ్యేంత దాకా. సో భోగం అయిపోయినాక ఒక 2 సార్లు చప్పట్లు కొట్టి గోవిందా గోవిందా అని చెప్తే ఆ భోగం అక్కడితో అయిపోయినట్టుగా. సో దాని తర్వాత మనం మాన్యువల్లీ అని అంటే మంత్రాల ద్వారా కాదు, దాన్ని మనం చైతన్య నిత్యానంద మహాప్రభుకి దాన్ని అర్పించాలి. సో అప్పటిదాకా ఇంతకు ముందు అది భోగం అయింది, ఎప్పుడైతే నైవేద్యం పెట్టామో అది ప్రసాదం అయింది. దాని తర్వాత ఎప్పుడైతే చైతన్య నిత్యానంద మహాప్రభుకి అర్పించామో అది మహాప్రసాదం అయింది. దాని తర్వాత శ్రీల ప్రభుపాదుల వారికి, గురు మహారాజ్కి, అందరు వైష్ణవులకి అర్పించినప్పుడు మహాప్రసాదం అవుతుంది. సో కాబట్టి అటువంటివి కృష్ణ బలరాములు రాధా గోవిందుల వారు ఎంగిలి చేసిన ఆ భోగం మనకి ప్రసాదం అవుతుంది. దాని తర్వాత ఎప్పుడైతే చైతన్య మహాప్రభు, నిత్యానంద మహాప్రభు కూడా అందులోంచి స్వీకరించారో అది మహాప్రసాదం అయింది. శ్రీల ప్రభుపాదుల వారు అందులోంచి ఎప్పుడైతే స్వీకరిస్తారో అది మహాప్రసాదం అయింది. మరియు జయపతాక్ మహారాజుల వారు మరియు ఇతర వైష్ణవులు, దేవీ దేవతలు ఎప్పుడైతే దానిలోంచి స్వీకరిస్తారో అది అన్నిటికంటే ఉత్కృష్టమైన ప్రసాదం అవుతుంది. సో ఈ రకంగా మహాప్రసాదాన్ని భక్తులందరూ కూడా ఆస్వాదిస్తారు. జగన్నాథ్ పురిలో కూడా అలాగే భగవంతుడికి నైవేద్యం పెట్టిన తర్వాత విమలాదేవి అని ఉంటారు, అమ్మవారు దుర్గాదేవి, ఆవిడకి ఆ భోగం వెళ్తుంది. ఆ భోగం ఎప్పుడైతే అక్కడ నైవేద్యం పెడతారో జగన్నాథ స్వామికి అయిపోగానే ముందు విమలాదేవికి పెడతారు. సో ఆ విమలాదేవికి భోగం పెట్టిన తర్వాతే తెచ్చి బయట ఆనంద్ బజార్ అని ఉంటుంది, అక్కడ అమ్ముతారు అందరికి. సో ఆ రకంగా ప్రతి ఒక్కరూ కూడా దాన్ని ఆస్వాదించవచ్చు, అది మహాప్రసాదం అవుతుంది. Lord Shiva is so great that he does not care for the material propensity for which every one of us is so eager. భౌతికవాదులందరూ కూడా పెద్ద కారు ఉండాలి, మంచి డ్రెస్ ఉండాలి, పక్కన వాళ్ళు మన గురించి ఏమనుకుంటారు అనే దాని గురించే అందరూ భయపడుతూ ఉంటారు. అయ్యో మన దగ్గర కార్ ఒకవేళ సరైన కార్ లేకపోతే, మనం కేవలం బైకుల మీదే వెళ్తే అందరు ఏమనుకుంటారో ఏమో, వద్దు మంచి కారు తీసుకుందాం. మనం మంచి ఇంట్లో ఉండకుండా ఉంటే అందరు ఏమనుకుంటారో, మన దగ్గర డబ్బులే లేవని అనుకుంటారు, కాబట్టి మంచి ఇల్లు పెద్దలు తీసుకుందాం. మంచి బట్టలు వేసుకోకపోతే, చిరిగిన బట్టలు వేసుకుంటే వారు ఏమనుకుంటారో, ధనం లేదనుకుంటారు, కాబట్టి మంచి బట్టలు వేసుకున్నాం. ఆ రకంగా మనం అనుకుంటాం. కానీ భగవంతుని భక్తులకి వాటి వేటితోని సంబంధం లేదు. నామనిష్ట ప్రభు లేకపోయిందా, హిస్ గ్రేస్ నామనిష్ట ప్రభు కానీ లేకపోయింది హిస్ గ్రేస్ మన శ్రీవాసాంగన్ ప్రభు అయినా తీసుకోండి, వారు అంత గొప్ప చదువులు చదువుకున్న వారు, అసలు వాటన్నిటికంటే మించి అంత గొప్ప భక్తులు వారు. వారి యొక్క పాద ధూళి కొద్దిగా నా నెత్తి మీద వేసుకుంటే నాకు బహుశా అది కూడా చెప్పలేను, కాన్ఫిడెంట్ గా చెప్పలేను. ఎందుకనంటే ఈ శరీరంలోని ఈ సూక్ష్మ శరీరం అనేదైతే ఉన్నాదో మిథ్యా అహంకారంతో నిండినేటిది, అహంకార భావము. సో దీనికి ఏంటి అని అంటే అనవసరమైన విషయవాంఛల పట్లనే ఆసక్తి ఎక్కువ, కానీ భగవత్
ప్రీతి అనేది జీరో, శూన్యము. అటువంటి వారి యొక్క పాదధూళి కొద్దిగా జల్లుకుంటే లేకపోయిందా సో సచ్చిదానంద ప్రభు, అటువంటి వారందరూ ఆ డివోటీస్ అందరిది కూడా పాదధూళి కొద్దిగా తల మీద జల్లుకున్న వారి పాదాలు నీటితో కడిగి దాన్ని చరణామృతంగా కొద్దిగా స్వీకరిస్తే బహుశా ఎప్పటికో నాకు కొద్దిగైనా సరే కూడా డివోషన్ అనేది రావచ్చేమో. అది కూడా 100% గ్యారంటీ లేదు. సో అంత గొప్ప డివోటీస్ కి వారి బట్టలు ఎప్పుడైనా చూడండి, వారికి ఇస్త్రీ చేసిన బట్టలే వేసుకోవాలి, లేకపోయిందా ఉతికిన బట్టలు వేసుకుంటారు. కానీ వాళ్ళు ఎప్పుడూ కూడా అందంగా ఉండాలి, కాస్త నీట్ గా వేసుకోవాలి, తిరిగినది వేసుకోకూడదు, అలాంటిది ఎప్పుడూ లేదు. వారికి అసలు వారి దుస్తులు ఏదో అవసరార్థం వేసుకుంటున్నారే గాని దాని మీద వ్యామోహం అనేది ఎప్పుడూ లేదు. సో ఈ రకంగా వారు ఉండే పద్ధతి అది. సో భక్తులందరూ కూడా అదే రకంగా ఉంటారు. నాకు తెలిసిన వాళ్ళు ఎంతో మంది ఉన్నారు, వారు ఎప్పుడు కూడా వారి డ్రెస్ అంతా నీట్ గా ఉండాలి, తిరిగిన బట్టలు ఉండకూడదు, దాని మీద కుట్టినట్టుగా అది కనిపించకూడదు, అలాంటిది ఎప్పుడూ లేదు. సో ఈ రకంగా ఉంటారు డివోటీస్. రుద్రుల వారు వారందరికంటే కూడా ఉత్తమమైన వారు కాబట్టి అతనికి ఏంటి అని అంటే అసలు ఎప్పుడూ కూడా తన మెటీరియల్ ఆపులెన్స్ గురించి ఎప్పుడూ పట్టించుకోలేదు. పార్వతి, who is very powerful material nature personified, is under his full control as his wife, yet he does not use her even to build a residential house. భవానీ ఆవిడ. సో ఆవిడ ఎవరు అని అంటే జీవ ప్రకృతి ఆవిడ. ప్రకృతి ఆవిడే సాక్షాత్. అందుకోసమనే ఆవిడకి పార్వతీదేవికి ఇంకొక పేరు దుర్గాదేవి. దుర్గము అంటే ఏంటి? ఫోర్ట్, ఒక కిలా అంటారు. సో ఆ ఫోర్ట్ అనేది దాన్ని దుర్గము అని అంటారు. ఈ లోకమంతా, భవలోకం అంతా కూడా ఒక దుర్గము. దైవీహి ఏష గుణమయి మమమాయా దురత్యయ. ఇక్కడి నుంచి బయటపడడం అనేది అసంభవము, జస్ట్ ఇంపాసిబుల్. ఎంతైనా పన్నాగం వేసుకోండి, ఎంతైనా తెలివి ఉపయోగించండి, ఏదైనా చేయండి, మీరు అన్నిటికంటే వర్స్ట్ జైలు, ఒకప్పుడు అన్నిటికంటే డేంజరస్ జైలు ఏదైనా ఉండేది అని అంటే కాలాపాని అనేవాళ్ళు, ఇప్పుడు తిహార్ జైలు. సో వాటి నుంచి తప్పించుకోవడం ఎవరి వల్ల కాదు. కానీ అక్కడి నుంచైనా తప్పించుకోవచ్చేమో కానీ దుర్గాదేవి యొక్క ఆ దుర్గము నుంచి బయటికి రావడం అనేది జస్ట్ ఇంపాసిబుల్. సో అందుకోసమనే దుర్గాదేవి అని అంటారు. సాక్షాత్ భవానీదేవి, సాక్షాత్ దుర్గాదేవి, ఆ పార్వతీదేవి, ఆ భౌతిక ప్రకృతి ఎవరికైతే భార్యగా ఉన్నారో అతనికి ఇదొక లెక్క. ఏమమ్మా, ఒకసారి మన కోసం ఒక మంచి భవ్యమైన నిర్మాణం ఒకటి కట్టించేయండి అనగానే క్షణాలలోని వారికి ఒక భవ్యమైన ఒక దుర్గము వారి కోసం కూడా తయారైపోతుంది. దుర్గాదేవి అయితే సృష్టించగలదు. కానీ అతని అప్పటికి ఇంట్లో ఉండి మనం ఏం చేస్తాం అన్నట్టుగా అతనికి ఏ మాత్రం కూడా పట్టింపు లేదు. హీ ప్రిఫర్స్ టు రిమైన్ వితౌట్ షెల్టర్. ఆహా, ఎంత గొప్ప భక్తి! అతనికి ఒక నీడ కూడా అవసరం లేదంటున్నారు, నెత్తి మీద ఒక రూఫ్ ఉండాలి అనే అవసరం లేదంటున్నారు. అంత గొప్ప భక్తుడు. ప్రతి దానికి కృష్ణుడి మీదే అతను ఆశ్రితమై ఉన్నారు. మనలాంటి వారేంటి అని అంటే వర్షం వస్తుంది అని అంటే ఒక కోటో లేకపోతే ఒక గొడుగో కూడా పట్టుకెళ్తాం. కానీ రుద్రుల వారికి వర్షం పడుతోందన్న దానికోసం కూడా స్వామి మీరే చూసుకోవాలి, నేను చేసేదానికి అసమర్థుడిని, మీ వల్ల ఏదవుతుందో అదే. మీరు ఒకవేళ నాకు ఏదైనా గొడుగు పంపిస్తే గొడుగు పెట్టుకొని ఉంటాను, లేదు నాకు వర్షంలోని తడబడమే నా ప్రారంభం అయితే నేను తడుస్తాను. నేను చేసుకున్న పాపాలకి ఇక్కడ బహుశా ఇదొక పరిహారం అయి ఉండొచ్చు. ఏది చేసినా మీరు చేసేది ప్రతిదీ కూడా సర్వోత్తమమైనది అనే
స్థాయిలో ఉండే భక్తులు, అంత ఉచ్చ కోటి భక్తులు. అటువంటి ఆ రుద్రుల వారికి మనం ఏం చేసుకుంటే అతను మనతోని ప్రసన్నులు అవుతారు, అతనికి ఏం పేరు పెట్టి మనం కొలిస్తే, అతనికి ఏ చేతులతో ఎన్నిసార్లు మనం నమస్కారం పెడితే మనకి భక్తి అనేది కొద్దిగైనా ప్రసాదిస్తారు, ఏం చేయగలం అతనికి మనం భక్తిని పొందేదానికోసం. So he prefers to remain without shelter and his great wife also agrees to live with him humbly. భర్త ఈ రకంగా ఇబ్బందుల పాలవ్వడం అనేది భర్తకి అంగీకారం కావచ్చు, కానీ చూస్తూ చూస్తూ తన భర్తని ఎవరైనా సరే కూడా తక్కువ చేసి మాట్లాడడం, దక్షుల వారు కూడా ఈ రకంగా తప్పు చేశారు. తన భర్తని నానా మాటలు అన్నారు, అయినా అతను పెద్దగా పట్టించుకోలేదా, సరేలే మామగారే కదా, జీవుడే కదా, ఎంతైనా సరే కూడా అతనికి ఏం తెలుస్తుంది, పర్వాలేదంటే అన్నారు, అని వదిలేశారు. యజ్ఞం చేశారు, దానికి దక్షుల వారు ఇది రుద్రుల వారిని పిలవలేదు. పోతే పోయింది, భగవంతుణ్ణి నేను నా మనసులోని కొలుసుకుంటాను, జపం చేసుకుంటాను, జపమే అన్నిటికంటే పెద్ద యజ్ఞము అని అనుకోని, అందుకోసం రుద్రుల వారిని చూడండి, అతని చేతిలోని మాల ఉంటుంది, మాల మీద అతను హరే కృష్ణ మహామంత్రాన్ని గట్టి గట్టిగా ముల్లోకాల్లోని వినిపించేలాగా హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనుకుంటూ జపిస్తూ ఉంటారు. సో ఇంత గట్టిగా ముల్లోకాలు వైబ్రేషన్స్ వచ్చేలాగా అతను జపిస్తూ ఉంటారు. అందుకోసమనే కాశీలో ఎవరైతే దేహత్యాగం చేస్తారో వారికి మోక్షం లభిస్తుంది అని అంటారు. ఎందుకు అని అంటే, ఒకవేళ వారు కానీ లక్కీ అయితే వారి ప్రాణం విడిచిపెట్టేటప్పుడే కాదు, కాశీ పట్టణంలోని మీరు అడుగు పెట్టగానే మీకు ఒకవేళ భక్తి అనేది ఉంటే మీకు శివుల వారు జపం చేసే హరే కృష్ణ మహామంత్రం సింహగర్జన లాగా మీకు వినిపిస్తుంది. సో ఆ రకంగా ఒకవేళ భక్తులు ఎవరైనా సరే కూడా శివుడు జపము చేసే ఆ నామాన్ని వింటూ వారు శరీరాన్ని త్యాగం చేశారంటే, అంతకాలే చమామేవా స్మరణ్ ముక్త్వా కలేవరం యః ప్రయాతి సమద్భావం యాతి నాతి అస్త్ర సంశయ. సో ఆ రకంగా ఎవరైతే భగవంతుణ్ణి తలుచుకుంటూ శరీర త్యాగం చేస్తారో వారు ఖచ్చితంగా భగవద్ధామానికి చేరుకుంటారు. భగవంతుడు భగవద్గీతలో చెప్పారు. కాబట్టి ఆ రకంగా అది కూడా అంత ఉత్తమ శ్రేణి భక్తుడైన ఆ రుద్రుల వారి జపము వినడం వారికి మోక్షం రాకుండా పోవడం అసంభవము. అండ్ రుద్రుల వారికి అనుకంపమే అటువంటిది. అందులోని గంగా నది తటంలోని రుద్రుల వారి జపం వింటూ హరే కృష్ణ మహామంత్రం వింటే, ఏదైతే గంగా నది భగవంతుని యొక్క పాదాలని కడుక్కుంటూ వచ్చిందో ఆ చరణామృతం. సో శరీరం త్యాగం చేసేటప్పుడు గంగా నది నీళ్లు పోస్తారు. గంగా నీళ్లు లేకపోతే తులసి దళాన్ని కొద్దిగా నీళ్ళలో వేస్తారు. భగవంతుడికి అది తులసి దళం పెట్టగానే అది అర్పణం అయిపోయినట్టుగానే. సో అది గంగా నదితో సమానం అయిపోతుంది. అందుకోసమనే శరీరం త్యాగం చేసే వారికి గంగా నీళ్లు పోస్తారు అని అంటారు. ఎందుకండి, చనిపోయేటప్పుడే ఎందుకు? ప్రతిరోజు భగవంతుడికి ఒక చిన్న గ్లాసులో నైవేద్యం పెట్టండి. మీరు అలాగో రోజుకి 4-5 గ్లాసులైనా కనీసం తాగుతారు. భగవంతుడికి ఒక్క గ్లాస్తో పెట్టండి, ఒక్క తులసి దళం వేయండి, భగవంతుడికి ప్రేమపూర్వకంగా పెట్టండి నైవేద్యం నీళ్లు. పత్రం పుష్పం ఫలం తోయం అన్నారు. మొట్టమొదటి అధికారం పత్రంకే ఇచ్చారు. అంటే ఏ పత్రము? తులసీ దళం. అందుకోసమనే భగవంతుడు అన్నిటికంటే ముందు పత్రం అని చెప్పారు. మీకు ఇంకేది లేకపోతే, పుష్పం ఫలం అవి కూడా లేకపోతే, స్తోమత లేకపోతే తోయం, కొద్దిగా నీటిలో ఆ తులసాకేసి పెట్టేయండి, చాలు. స్తోమత ఉంటూ కూడా భగవంతుడికి అది మాత్రమే పెట్టారంటే అది సరైనది కాదు. సో ఈ రకంగా మీరు ఏది స్వీకరిస్తున్నారో అది భగవంతుడికి నైవేద్యం పెట్టండి. సో యత్ కరోసి యద్జుహోసి అని చెప్పని కూడా భగవంతుడు చెప్పారు. ఏది చేస్తున్నా సరే కూడా దాన్ని భగవంతుడికి అర్పించండి. ఏది స్వీకరిస్తున్నా దానికి భగవంతుడికి అర్పించుకోండి. ఆ రకంగా చేయండి.
యజ్ఞశిష్టాసనాసంతో ముచ్యంతే సర్వకిల్విషై భుంజతే తేత్వ అగం పాపం ఏ పతంతాత్మ కారణాత్. ఏది స్వీకరించినా భగవంతుడికి నైవేద్యం పెట్టుకొని స్వీకరించండి. ఆ రకంగా మీరు అన్ని పాపాల నుంచి విముక్తులవుతారు. లేకపోయిందా మీరు భగవంతుడికి అర్పించకుండా ఏదైతే స్వీకరిస్తారో అది పాపము కాకుండా ఇంకేది కాదు. సో ఈ రకంగా దాన్ని స్వీకరించినట్లయితే అది పాపము నుంచి విముక్తులవుతారు. సో కాబట్టి ఇక్కడ భగవంతుడు చెప్తున్నారు, అసలు పోని శివుల వారు, రుద్రుల వారు తన నెత్తి మీద ఒక ఇల్లు ఉండకపోయినా పర్వాలేదని అతను అనుకున్నారు. కానీ ఆవిడ పార్వతీదేవికి, ఆవిడకి మనం ఎన్ని పుష్పాలు ఆవిడ పాదాల మీద వేస్తే మనకి భక్తి వస్తుంది. ఆవిడ పాదాలని ఎన్ని సార్లు మనం నీళ్లతోని కడిగి ఆ నీళ్ళని తల మీద జల్లుకొని దాన్నే శరణామృతంగా స్వీకరిస్తే, ఎన్నిసార్లు ఎన్ని జన్మలు ఆ రకంగా చేస్తే మనకి ఆ భక్తి అనేది వస్తుంది. ఆవిడ కూడా పతిని అనుసరించే అంత గొప్ప భక్తురాలు ఆవిడ కూడా. అందుకోసమే పార్వతీదేవిని వైష్ణవి అని అంటారు. సో శివుల వారు, రుద్రుల వారు వైష్ణవులు, పరమ వైష్ణవులు, అండ్ పార్వతీదేవి వైష్ణవి. సో వారు కూడా తన పతిదేవునితో పాటు కృష్ణుడి అనుగ్రహం మీద మాత్రమే వారు జీవిస్తున్నారు. అంత గొప్ప భక్తులు వారు. People in general worship goddess Durga, the wife of Lord Shiva, for material propensity, but Lord Shiva engages her in the service without material desire. అందరూ కూడా మీరు విజయవాడ కనకదుర్గమ్మ గుడికి కానీ, లేకపోయిందా పద్మావతి దేవి గుడికి కానీ, లేకపోయింది ఇంకెక్కడైనా చూశారు అని అంటే విశ్వం అంతా ఉండే అంత పెద్ద కోరికలు తీసుకొని వస్తారు. ఈ కోరిక పూర్తయితే దుర్గమ్మ తల్లికి ఒక చీర అర్పిస్తాను. ఏమండి, తల్లికి చీర అర్పించాలి అని అంటే కోరిక కోరుకోవాలా? వాళ్ళు ఒక పిల్లలా? తల్లికి ఎప్పుడైనా సరే కూడా ఒక వస్త్రం దానం ఇచ్చేదానికోసం, దానం అంటారు అసలు దాన్ని, అయినా తల్లికి ఇచ్చేదాన్ని, ప్రేమ కొద్దీ ఒక మంచి చీరని తల్లికి, అసలు తల్లి స్వీకరించారు అని అంటే కొడుకు చేతిలోంచి కానీ కూతురు చేతిలోంచి కానీ ఆ పిల్లల జీవితం తరించిపోతుంది. అటువంటి ఆ తల్లి కోసమని ఏదో ఒక కోరిక పెట్టుకొని ఆ కోరిక పూర్తయితే గాని నేను చీర తాను, నాకు ఇప్పుడు కోరిక పూర్తయింది కాబట్టి మీకు నేను చీర తెచ్చిస్తున్నాను ఓ అమ్మా అని అంటారు. ఏ నోటితో అమ్మా అని అనగలరు? అమ్మా అని అంటేనే వారికి నిస్వార్థమైన బుద్ధితోని వారు వాళ్ళ పిల్లలకి సేవ చేసుకుంటున్న వారిని అమ్మ అంటారు. అటువంటి అమ్మకి కామ్య కోరికలతోని, అటువంటి తండ్రికి కామ్య కోరికలతోని వీరు తెచ్చిస్తున్నారు. దానికంటే మించిన దౌర్భాగ్యం ఇంకోటి లేదు. He simply advises his great wife that all kinds of worship, the worship of Vishnu is the highest. Aradhanam sarvesham Vishnu aradhanam param అని దేవి. ఈవెన్ విష్ణు సహస్రనామంలో కూడా పార్వతీదేవి తన పిల్లల పట్ల అనుకంపంతోని అడుగుతారు, ఏదైనా ఒక ఉపాయం ఉంటే చెప్పండి, కేనోపాయేన లఘున, చిన్నగా ఏదైనా చెప్పండి, కొద్దిగా క్లుప్తంగా ఉండేలాగా, సో దాట్ నా పిల్లలందరూ కూడా, ఈ భూలోక వాసులందరికీ కూడా భక్తి వచ్చేలాగా అంటే విష్ణు సహస్రనామం చదవమని చెప్పండి అందరినీ. లేదు అని అంటే శ్రీరామ రామ రామేతి రమే రామే మనోరమే సహస్ర నామ తత్తుల్యం శ్రీరామనామ వరానని. సో లేదు అని అంటే విష్ణు సహస్రనామం అంతా చదవలేను అని అంటే శ్రీరామ నామం జపించాలి. అది కూడా ఎలాగా అని అంటే శ్రీరామ రామ రామ ఇతి రమే రామే మనోరమే, ఆ శ్రీరామచంద్ర ప్రభువునే రమించేలాగా నామం జపం చేయాలి. ఆ రకంగా చేయలేకపోతే విష్ణు సహస్రనామమే చదువుకోండి. కానీ లేదు అని అంటే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే,
ఇది షోడశకం నామ్నాం కలి కల్మషనాశనం నాత పరతరోపాయో సర్వవేదేషు దృశ్యతే. ఈ 16 అక్షరాలు కలిగిన హరే కృష్ణ మహామంత్రం ఏ రకంగానైనా సూచావాచంగా లేకపోయినా పారిహాస్యంగా ఎలాగో ఒకలాగా ఈ హరే కృష్ణ మహామంత్రాన్ని జపించండి. కలియుగంలోనే ఎస్పెషల్లీ అన్ని కల్మషాలతో నిండున్న యుగమే కలియుగం. ఈ కలియుగంలోని కల్మషాలన్నిటినీ నాశనం చేస్తుంది. మీ మనసు నుంచి, బుద్ధి నుంచి, మిథ్యా అహంకారం నుంచి మీకు విముక్తిని కలిగిస్తుంది. ఆ విముక్తినే మోక్షము అని పిలుస్తారు. వాటి నుంచి విముక్తి అయ్యారు అని అంటే బుద్ధి, మిథ్యా అహంకారం, మనసు నుంచి విముక్తి అనేదే జన్మ, మృత్యు, జరా, వ్యాధి నుంచి విముక్తి. సో అప్పుడు గోలోకానికి చేరుకుంటారు అని చెప్తున్నారు. సో ఈ రకంగా ఆ ఆది దంపతులు వారిద్దరి మధ్యన కూడా డిస్కషన్ ఏంటి అని అంటే ఇదే. దాన్ ది వర్షిప్ ఆఫ్ ఎ గ్రేట్, ఓకే, సో విష్ణు is the highest and greater than that is the worship of a great devotee or anything in relation with Vishnu. అటువంటి ఆ విష్ణు ఆరాధన కంటే కూడా ఉత్కృష్టమైనది అతని యొక్క భక్తులని మీరు కొలవడము. ఇప్పుడు శివుణ్ణి కూడా కొలవచ్చు, భక్తి పూర్వకంగా భక్తి ప్రపత్తులతోని కొలవచ్చు. కానీ శివుణ్ణి ఒక దేవి దేవతలాగా ట్రీట్ చేస్తూ కొలిచేది అది సరైనది కాదు. అతను సర్వశక్తిమంతుడు అని అనుకోని కొలవడం అనేది కరెక్ట్ కాదు. అతన్ని భగవంతుని యొక్క, కృష్ణుడి యొక్క గొప్ప భక్తుడులాగా భావిస్తూ మీరు ఒకవేళ అతన్ని కొలుస్తున్నారు అని అంటే అది కృష్ణుడికి ఆమోదమే. కృష్ణుడు దాన్ని అంగీకరిస్తారు. తనని కొలిచిన వారికి అతి గొప్ప భక్తిని ప్రసాదిస్తారు. రుద్రుల వారిని ఈ దృష్టికోణంతో ఎవరైతే కొలుస్తారో వారికి అసంఖ్యమైన, అనంతమైన భక్తిని వారికి ప్రసాదిస్తారు. అసలు అంతదాకా కృష్ణుడు కూడా అవసరం లేదు. రుద్రుల వారే భోలాశంకరుడు. ఆయన ఏంటి, నా ఆరాధ్యుల్ని మీరు కొలుస్తున్నారు, నా దగ్గరికి వచ్చి దేవాది దేవుడైన కృష్ణుడు పట్ల భక్తిని కోరుతున్నారా, తీసుకోండి, మీరు అడిగిన దానికంటే ఎక్కువ ఇస్తాను నేను మీకు భక్తి అని ఆనందపడిపోతూ ఇస్తారు అతను. సో ఇక్కడతో మనం విరామం తీసుకున్నాం. వంచాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో